เอาครับผม สวัสดีครับพี่น้องป้องปายครับผม หนุ่มขวัญชัยหัวใจเกษตรครับผม จากช่อง YouTube Facebook Fanpage นะครับ แล้วก็ TikTok ครับผม ที่มีชื่อช่องว่า แฮปปี้การเกษตร Channel ครับพี่น้องครับนี่เนาะ เอาครับพี่น้องครับ หลังจากที่เฮาได้ทำการเกี่ยวข้าวนะครับผม ที่โคกหนองนาทามมะค่ามหาสารคามนะครับผม ไก่ทองคำ 89 นะครับ เสร็จสิ้นเป็นที่เรียบร้อยแล้วครับพี่น้องครับนี่เนาะ หลังจากนั้นนะครับ เฮากะสิเอามาทำการอบเลยครับพี่น้องครับนี่เนาะ เนื่องจากว่าสำหรับช่วงนี้เป็นช่วงฤดูฝนครับพี่น้องครับ บ่สามารถสิตากได้นะครับ ตากแดดตามธรรมชาติได้นะครับ เฮาก็เลยใช้วิธีการนะครับ ในการอบนะครับผมนี่เนาะ ซึ่งไก่ทองคำ 89 ของเราครับผม หลังจากที่ได้ทำการเกี่ยวมานะครับ นี่สดๆเลยทีเดียวครับพี่น้องครับนี่ โอ้ย เบิ่งแน่ครับนี่ งามคักปานหยังครับพี่น้องครับนี่เนาะ นี่ครับพี่น้องครับนี่เนาะ อุ้ย เป็นตาสอนให้เนาะ นี่สำหรับตอนนี้ก็เฮาสิทำการอบแล้วครับพี่น้องครับนี่เนาะ เอา ส่วนการอบนะครับ สิเป็นจั่งใด วิธีการสิเป็นจั่งใด เอาฝากพ่อแม่พี่น้องป้องปายนะครับ ในการติดตามกันแล้วกันนะครับผม เป็นไง ดีบ่อ้าย ดีครับ เอา เป็นจั่งใดเนี่ยอ้าย อารมณ์ดี บ่ต้องเป่าแพ็คขายเลย อย่าปล่อยผมเลย เอาซั่นติ ดี ลักษณะเมล็ดเป็นจั่งใด จากการที่เจ้าเบิ่ง งาม ได้การอยู่เนาะ ได้การ บ่มีอายไผ ใหญ่แล้วก็ยาว ยาว ใหญ่แล้วก็ยาว นี่ล่ะเอิ้นว่าพันธุ์ไก่ทองคำ 89 อ้าย ใหม่ล่าสุดเลยนะครับ ไก่ทองคำ 89 พันธุ์เก่ามันจากกันแล้วด้วย อันนี้ใหญ่ยาวดี เอาฝากพี่ฝากน้องครับ สำหรับท่านใดอยากสิได้พันธุ์ข้าวพันธุ์นี้เนาะ สามหมายเลขโทรศัพท์ครับ 0899428684 ครับ 092 ครับ 5164252 นะครับ แล้วก็ 0650495999 นะครับ เอาจั่งใดก็ฝากพี่ฝากน้องนะครับผม เอาสำหรับวันนี้ครับ ผมหนุ่มขวัญชัยหัวใจเกษตร พร้อมทีมงานนะครับ แฮปปี้การเกษตร Channel นะครับ พร้อมลาพรากจากพี่น้องป้องปายไปเพียงเท่านี้ครับผมนี่เนาะ ก็สิเตรียมความพร้อมในการเอาข้าวนะครับ เพื่อสิเข้าอบต่อไปนะครับ สำหรับวันนี้ครับ ขอกล่าวคำว่า สวัสดีครับผม